ไปเบิ่งบรรยากาศที่ชายแดนกันแน่นะครับ การค้าการขายในช่วงที่ผ่านมาก็คือซบเซากันนะครับ เพราะว่าคนกังวลใจเรื่องของสถานการณ์ ในวันหยุดที่ผ่านมาครับ ถือว่าตลาดชายแดนช่องจอมก็กลับมาคึกคักอีกเทื่อหนึ่ง นักท่องเที่ยวแห่กลับมาจับจ่ายซื้อสินค้า แม้ว่าชายแดนตอนนี้ยังคงตรึงเครียด หลังเศรษฐกิจซบเซานานกว่า 1 ปีครับ ผู้สื่อข่าวลงพื้นที่ครับ ไปที่บรรยากาศบริเวณตลาดชายแดนช่องจอม เห็นบรรยากาศกลับมาคึกคักอีกเทื่อหนึ่งครับ มีพี่น้องประชาชนและก็นักท่องเที่ยวเดินทางมาจับจ่ายซื้อสินค้า ทั้งสินค้าอุปโภคบริโภค เสื้อผ้าหน้าแพร และของฝากกันจำนวนมากครับ ส่งผลให้พ่อค้าแม่ค้าเริ่มมีรายได้ และก็มีกำลังใจกลับมาค้าขายอีกเทื่อหนึ่ง ผู้ค้าริมทางบริเวณด้านหน้าตลาดชายแดนช่องจอมบอกกับผู้สื่อข่าวนะครับว่า ที่ผ่านมาบรรยากาศการค้าขายนี่ซบเซาหลาย ต่อเนื่องมากกว่า 1 ปี ส่งผลกระทบจากสถานการณ์ชายแดนและก็ภาวะเศรษฐกิจ เฮ็ดให้ลูกค้าลดลงอย่างเห็นได้ชัด หลายร้านต้องแบกรับต้นทุนและก็รายจ่าย แม้ยังคงเปิดร้านก็เพื่อหารายได้เลี้ยงครอบครัว จั่งใดก็ตามครับ ช่วงวันหยุดที่ผ่านมาพบว่ามีพี่น้องประชาชนเริ่มกลับมาเดินตลาด และก็จับจ่ายใช้ซื้อสินค้าหลายขึ้น เฮ็ดให้บรรยากาศโดยรวมกลับมามีชีวิตชีวาอีกเทื่อหนึ่ง ผู้ค้าจึงฝากเชิญชวนคนไทยครับ ได้เดินทางมาท่องเที่ยวและก็ซอยกันอุดหนุนสินค้าของคนไทย โดยเฉพาะร้านค้าริมทางบริเวณด้านหน้าตลาดช่องจอม เพื่อซอยสร้างรายได้ และก็ฟื้นฟูเศรษฐกิจชุมชน หลังได้รับผลกระทบมันเป็นเวลานาน โดยผู้ค้าและกับประชาชนในพื้นที่ ตอนนี้ก็ยังคงติดตามสถานการณ์ชายแดนอย่างใกล้ชิด และก็หวังว่าบรรยากาศการค้าการขายสิกลับมาคึกคักอย่างต่อเนื่อง สิได้เฮ็ดเศรษฐกิจชายแดนได้ฟื้นโตโดยเร็วครับ